택배에 필요한 차량 한 번씩 점검해야 하는데 점검 받으면 그동안 차가 없어서 걱정이셨죠? 이제 그런 걱정하지 마세요. 택배차 점검 받는 동안 어바웃에서 택배차 렌트하세요. 전국 어디서나 24시간 언제나 택배차를 렌트할 수 있습니다. 어바웃의 택배차 렌트 서비스는 정부에서 허가한 규제 샌드박스 실증 특례 서비스로 택배차 고장이나 사고 시에 택배차를 빌릴 수 있는 서비스입니다. 이제 더 이상 택배차 수리, 사고로 걱정하지 말고 렌트하세요. 어바웃